눈 깜짝할 사이 어느덧 2025년 끝자락. 하늘을 정리하느라 바쁜 지금. 그런데 정작 필요한 것은 따로 있다? 연말이 다하기 전에 꼭 살피고 부족한 부분을 매듭지어야 하는 것은 바로 건강입니다. 건강을 매듭지어야 한다는데 한 해 동안 미뤘던 건강 상태를 파악해야 질병을 조기에 발견할 수 있고 다가오는 새해 건강도 미리 계획할 수 있습니다. 건강한 새해를 맞이하기 위한 연말 건강결산. 그 방법은? 이게 염증염인데 좋은 식재료들이에요. 우와! 감탄의 연소. 제작진이 놀란 이유는? 지금 뽑으신 게 무슨 장대 같은데. 땅속 깊이 잠들어 있는 보물의 정체. 청균우설 연말 특집. 한 해 건강을 결산. 내 몸을 점검하라. 다가오는 새해. 건강을 위한 연말 건강 결산. 가장 먼저 체크해야 할 것은? 염증은 겉으로 잘 드러나지 않아 큰 병이 아니라고 인식하는 경우가 많다 보니 만성염증으로 이어지기 쉬운데요. 그러나 만성염증은 암, 심혈관 질환, 당뇨 등 다양한 질병으로 발전할 수 있기 때문에 염증은 새해가 오기 전, 지금 꼭 체크가 필요합니다. 첫 번째 연말 건강 결산. 염증을 다스려라. 그 해답을 얻기 위해 전라남도로 향한 제작진. 아무도 안 계세요? 와, 씨, 어디 계신 거야? 주인공과 만나기로 한 산을 찾았지만 아직 사람의 흔적조차 보이지 않는데. 저기 누구 계신데요? 깊은 숲에서 무언가를 열심히 하고 있는 한 남성 발견. 선생님 안녕하세요. 예, 안녕하세요. 혹시 그 염증 관리법을 알고 계신다는 분 찾으러 왔는데요. 맞나요? 예, 잘 찾아오셨습니다. 바로 제가 입니다. 오늘의 주인공 변동아 씨. 인적이 드문 겨울산 중턱에서 혼자 무엇을 하고 있었던 것일까? 지금 뭐 하고 계셨어요? 여기 산에 나는 좋은 열매 좀 따고 있습니다. 황량한 겨울산에 무슨 열매가 남아있다는 것일까? 그가 채취한 것을 자세히 살펴보니 덜 자란 블루베리 같기도 한 것이 정말 열매가 맞는 듯 싶은데. 도대체 이게 뭐예요? 이건 댕댕이 넝쿨이에요. 아, 댕댕이 덩굴이요? 예. 아버님, 그럼 댕댕이 덩굴이 염증 잡는 식재료인가요? 댕댕이 넝쿨도 염증 잡는 좋은 식재료인데요. 집으로 가면은 더 좋은 식재료가 있어요. 그렇게 염증에 도움을 주는 식재료를 찾아내기 위해 그의 집으로 향했는데. 우와! 제작진이 놀란 이유는 바로 아 이거 흑염소 아닌가요? 보기는 흑염소 같이 생겼는데요. 얘들은 사냥이에요. 사냥은 왜 키우시는 거예요? 젖짜서 그냥 우유같이 먹는데 일반 우유보다는 이 사냥류가 훨씬 좋아요. 젖 한번 짜봐도 돼요? 지금은 또 새끼 방금 나가지고 예민해가지고 지금 못해요. 그때 어디선가 울려 퍼지는 종소리. 이게 뭔 소리요? 인적 드문 이곳에 어떻게 종소리가 들리는 것일까? 저 빨리 가볼게요. 마셔야 된다고요? 서둘러 자리를 빠져나가는 변동아 씨. 당황한 제작진도 그를 따라 나섰는데 전화도 안 받고 추운데 어디서? 저기 사냥 보고 왔어. 사냥 밥 잘 먹고 있나 보고 왔어. 이 옆에 계신 분은 누구세요? 제 아내예요. 예. 알고 보니 종소리의 주인공은 변동아 씨의 아내 김금희 씨였던 것. 추운데 아무리
아무리 찾아봐도 없어서 핸드폰도 안 되고 그래서 제가 정을 친 거거든요. 바쁘면 이렇게 해요. 바쁘면. 이렇게 산속에서 알콩달콩 단둘이 생활하는 부부. 집에 대한 애착도 남다르다고 하는데 저희 집도 제가 황토로 직접 애엄마하고 둘이 같이 지은 거예요. 황토가 25톤짜리 한 10대 정도 들어갔습니다, 저기. 벽 두께가 한 50cm 정도 돼요. 날씨가 추우니까 좀 따뜻한 안으로 들어가서 계시죠? 집 안으로 들어가 보니 화려하진 않지만 따뜻하고 정감 넘치는 모습이었는데 와, 뜨끈뜨끈하네요. 따뜻하죠? 예. 예. 저희들은 이것까지는 부족해요. 아주 뜨거워야 돼요. 찜질방 아시죠? 저희들이 여기 찜질방 하고 있습니다, 여기에서. 그런데 그때 여보, 이거 가지고 왔어요. 집안에 웬 장작? 이 장작을 거실까지 왜 들고 오신 거예요? 장작이요. 그 쓰임새를 도통할 수 없던 그때 바닥을 들어올린다? 와, 바닥이 뚫려 있네요. 그렇게 나무판을 하나둘 걷어내자 지하 공간이 모습을 드러냈다. 깜짝 공개된 황토집의 비밀 공간. 그 용도는 찜질방 입구예요, 이거? 뭐예요? 저희 집 아궁입니다. 집안에 아궁이가 있다? 아궁이 한번 보실래요? 자세히 살펴보니 일반 아궁이처럼 숯이 활활 타고 있었다. 화목난로에 빼치카 역할을 하는 그런 구조로도 만들고 있습니다. 이거 얘들. 거실 위에다 하는 방법이 있고 거실 아래에다 하는 방법이 있는데 저희는 그냥 이 공간을 더 좀 넓게 쓰고 싶어 가지고요. 방방 밑에다가 이렇게 숨겨진 비밀 공간식으로 아궁이를 만들었고 거실에 벽난로처럼 아궁이를 만들고 싶었으나 공간 활용을 위해 바닥 아래 히든 공간을 만들어 아궁이를 만들게 됐다는 것. 씁쓸하지 않으세요? 그러더니 장작을 떼는 철문 위에 또 다른 철문을 연다? 그리고는 그 속에서 무언가를 꺼내는데 그가 조심히 꺼내는 것의 정체는 이야. 우와. 보실래요? 고기도 구워 먹고 찌개도 넣고 밥도 먹을 때 다 있어요. 만능 오븐이에요. 히든 아궁이 덕분에 찜질방부터 군고구마, 벽난로까지 긴긴 산골 겨우살이가 지루할 틈이 없다는 두 사람. 이런 소소한 행복을 누리기까지 부부에겐 말 못할 사연이 있었다고 하는데 제가요 한 40년 전에 염증 때문에 거의 죽다 살아났어요. 그에게 무슨 일이 있었던 것일까? 예, 제가 한 40년 전에 이 생활을 하는데 갑자기 사타구니하고 허리 엉치뼈 이쪽이 굉장히 통증이 심하더라고요. 그 전립선 염증인 것 같다. 전립선에 염증이 생기는 전립세염은 방치하면 불임이나 심하면 전립선 암으로까지 번질 수 있어 염증 관리가 무엇보다 중요한 질환. 약만 먹으면 이게 나을 줄 알았거든요. 그런데 그게 아니더라고요. 이 염증이라는 게 이렇게 무서운 줄을 몰랐거든요. 대수롭지 않게 생각했던 전립세염은 쉽사리 호전되지 않고 오랜 시간 그를 괴롭혔다. 병원을 한 10년 넘게 다니면서 치료를 하는데 도저히 진전이 안 돼서 그러면 이게 이 방법밖에 없나 하고 다른 방법을 찾게 됐어요. 지금은 염증도 많이 없어지고 통증도 없어지고 일상생활인데 전혀 불편함이 없이 지금 잘 살고 있습니다. 전립선 염증뿐만 아니라 전신의 염증 개선을 위해 노력한 결과 현재의 건강을 되찾을 수 있었다는 변동아 씨. 그렇다면 그를 괴롭히던 염증의 굴레에서 벗어난 비법은 무엇일까? 직접 알려준다며 바구니와 통을 들고 집을 나서는 부부. 여기에요, 여기. 와.
저수지네요? 예. 그렇다면 그가 염증을 잡은 방법이 이 저수지 안에 있다는 얘긴데 여기 뭐가 있어요? 귀여운 보물이 있어요. 이곳에 귀여운 보물이 있다? 여보, 어디 있어? 찾았어? 여기 같았는데 꼭 여기. 도대체 부부는 저수지 앞에서 무엇을 찾는 것일까? 여기 있다 여기 있어. 여기 있네 여기 있어. 부부가 찾은 것은 다름 아닌 얇은 줄? 잡고 계신 건 뭐예요? 아 이거요 어제 제가 매달아둔 통발이에요 통발. 한번 잘 걷어보세요 이거 통발. 어제 미리 담가둔 통발을 확인해 본다는 변동아 씨. 뭐가 이렇게 무거워? 통발이 묵직해 보이는 것이 기대감이 커져간다. 이야 엄청 무겁네. 뭐 좀 나왔어요? 새카맣다 새카마. 우와. 그의 예상대로 통발 안에 무언가 꽤 잡힌 듯 보이는데 많다. 우와. 뭐가 이렇게 많이 잡혔네요? 차가운 겨울 저수지에서 잡힌 귀한 민물고기들. 이게 염증 잡는데 좋은 식재료들이에요. 이게 아주 귀해요. 이 중 어떤 것이 염증 완화에 도움을 주는 식재료인 것일까? 도대체 크다 이거. 엄청 크다. 그러더니 버들치를 다시 저수지로 던진다? 잘 살아라. 안녕히 계세요, 여러분. 아니 잡은 걸 왜 다 놔주세요? 아 염증을 잡는데 도움을 주는 식재료가요. 물고기가 아니라 이거예요 이거. 물고기가 아니라 작고 투명한 이것? 이 민물새우예요. 이 민물새우요. 염증 관리에 도움을 준 식재료가 민물새우? 바다 새우하고 생김새는 비슷한데 크기가 훨씬 작아요. 바다 새우는 깊은 맛이 나는 줄 모르겠는데 이건 달콤하니 깊은 맛이 나는 것 같아요. 민물새우는 강이나 호수, 저수지 등의 민물에 사는 새우를 말하는데 대부분 바다 새우보다 크기가 더 작고 몸이 말랑말랑한 것이 특징. 또한 사계절 채취가 가능하지만 한겨울인 이맘때 가장 맛이 좋다고 한다. 먹이를 넣은 통발을 저수지에 던지는데 아 이렇게 던져놓으면 내일 또다시 이렇게 잡을 수 있어요. 기다리기만 하면 알아서 치워진다니 그야말로 황금어장이 따로 없다. 그렇다면 이 민물새우가 실제로 염증을 완화하는 데 어떤 도움을 준 것일까? 민물새우에 열을 가하면 붉은색으로 변하는데 이것은 아스타잔틴이라는 성분 때문입니다. 이 성분은 활성산소를 제거해 세포 손상을 막아 염증을 억제하는 역할을 합니다. 뿐만 아니라 민물새우 속 키틴과 키토산 성분 또한 염증을 억제하는 데 도움을 줄 수 있습니다. 첫 번째 연말 건강결산, 염증 관리에 도움 주는 민물새우. 싱싱하네. 팔딱팔딱. 여보 갑시다 이제. 올라갑시다. 민물새우는 어떻게 드시게 되셨어요? 아 여기 저수지가 있어서요. 통발 한번 넣어봤는데 애들이 잡히더라고요. 그래서 먹었는데 아주 맛도 있고 이 건강에도 많은 도움이 되는 것 같아요. 그렇다면 민물새우로 염증을 다스린 부부는 이를 어떻게 활용하고 있을까? 갓 잡아온 민물새우를 통에 부어주는데 민물생물 특유의 흙냄새 제거를 위해 소금을 넣어준 뒤 채만 살살 흔들어준다. 흔들기만 하세요? 씻지 않으시고? 민물새우가 작아서 이렇게 손으로 이게 하면 이게 으깨지거든요. 그래서 그냥 소금을 흔들흔들 해가지고 이렇게 씻어내는 거예요. 간단히 세척을 마친 민물새우로 뭘 만들려는 것일까? 먼저 물을 먹기 좋게 썰어 물에 넣고 다진 마늘과 간장 그리고 된장을 풀어주는데 어머니 이게 지금 무슨 국 끓이시는 거예요? 아니요, 지금 무 넣고 민물새우 넣어가지고요 찌개 하고 있거든요.
그렇게 가늘한 육수가 끓어오르면 얼른 새우 넣으세요. 민물새우를 넣을 타이밍. 넣자마자 바다새우처럼 색이 바로 빨갛게 변한다. 새우가 작아서 작고 얇거든요. 그래서 빨리 익어요. 빨갛게. 그리고 고춧가루와 파, 청양고추를 넣고 좀 더 끓여주고 이제 소금만 넣으면 민물 새우지짐이 끝나거든요. 생선이 귀한 산골 생활에서 보양식이 되어준다는 민물새우 지짐이. 아, 맛있겠다. 제작진 난생처럼 그 맛을 보는데 와, 이게 얼큰한 게 약간 해물탕 예. 맛이 나는데요. 그 해물탕보다 훨씬 시원한 것 같아요. 예. 별다른 재료 없이 민물새우 하나로 웬만한 해물탕 못지않은 깊은 맛을 낸다고 한다. 민물새우 지짐이 외에도 즐겨 먹는 민물새우 요리가 있다는 부부. 그러면서 미나리를 썰어주는데 미나리가 향긋하기도 하고 요즘에 미나리가 아주 맛있거든요. 그래서 민물새우 넣어가지고 전을 한번 부쳐보려고 그럽니다. 부침가루에 물을 적당히 넣고 잘 저어 전반죽을 만들어내는 아내. 어우 배고프네. 빨리 좀 먹읍시다. 알았어요. 남편의 재촉에 서둘러 청양고추와 민물새우를 넣은 다음 미나리까지 더해 잘 섞어준다. 미나리가 향긋해서 아주 맛있을 거예요. 반죽 다 됐다. 얼른 가져오세요. 여기 불도 잘 되고 있어요. 자 넣으세요. 네. 달궈진 가마솥 뚜껑에 전반죽을 올려 넓게 펴주는데 아우 맛있겠다. 새우, 여보 새우. 네, 새우 다 넣을게요. 민물새우까지 더 추가해 노릇하게 부쳐내면 부부의 겨울 별미 미나리 민물새우전이 완성된다. 솥뚜껑 앞에 앉아 바로 찢어먹는 미나리 민물새우전의 맛은 어떨까? 새우가 탁탁 씹히는 게 아주 고소하니 진짜 맛있는데. 향긋한 미나리와 고소한 민물새우의 환상적인 콜라보 미나리 민물새우전. 첫 번째 연말 건강결산. 염증을 다스리는 식재료는 민물새우였다.